মানে সব এরকমই, अभी सब ऐसे ही है। ये भी तो एग्जीक्यूटिव इंजीनियर कुछ रिपेयरिंग किया, आप लोग ने तो किया ही नहीं कुछ। अभी जो रिसेंट काम कर रहे हैं, वो कहाँ पे कर रहे हैं? কিছু গোসরামের কাছাকাছি, আর কিছু এই সাইডে গোসরাম। कितना, पाँच छः ट्रक का सामान दिया होगा। ये तो आगे और इसका खतरनाक है। আমরা দুই গাড়ি মাটি ফেলাই দিছি। হ্যাঁ? মাটি ফালাইছে, আপনারা কাজ তারা করতে লাগতেছে। এটা তো দূরে পড়ছে, মানে কেমনে যাবো? দেখতে হবে। তো দুর্ঘটনা হওয়ার লাগি অপেক্ষা আর কি। এটা অ্যাপ্রোচ স্ল্যাব তো ভেঙে গেছে তো। स्लैब ही नहीं था इसमें। আচ্ছা, তো আমি প্রথমে ইঞ্জিনিয়ার করে দিব। अच्छा, नहीं, आप लोग क्या कर रहे हैं? देखो, धीरे धीरे मिट्टी इधर से गिर जाएगा तो गाड़ी कैसे जाएगा? बाद में एक्सीडेंट होगा, आदमी मरेगा। अच्छा, अच्छा, ठीक है। तभी आप लोग कुछ काम करेंगे। রেডি হয়ে রয়েছে মনে হয়, আমি জানি। রেডি হয়ে রয়েছে। অর্ধেক তো আয়া পড়ছে এটা রাস্তা। অবশ্যই, অবশ্যই, ঠিক আছে। আর এমনি এখানে বড় বড় করে, কি জানি কয়, গাড়ি কনস্ট্রাকশন চলতেছে, তো গাড়ি টিপার তো যাইব, আরো হইব। না, যখন আপনারা কাজ পাইছেন, এই ব্রিজটা আছিল। না, না, ব্রিজটা ছিল। এটা আস্তে ধীরে এটা যাইতেছে অনেক। তো এখন আমরা যদি দুর্ঘটনা লেগে অপেক্ষা করে থাকি, তাহলে না, না। আর ফার্স্ট রেসপন্ডার তো আমি হইমু, আমি কি জবাব দিব পাবলিকরে? এগুলো আমি তো আপনারারে এস্টিমেটে রেখে দাও। মেজর মেজর তো এই জিনিসটাই হয়ে গেল। বাকিরা তো ছোট ছোট, মেজর তো এটাই। এখন আপনারা যদি যখন কাজ আইবেন, তখন ডিডব্লিউএস এর লগে কথা কন, আমি কয়ে দিব। এই এরকম পার্টি তিন চারটা আছে, আপনার ছোট ছোট। ডিডব্লিউএস তো আমি কইছি এটা। না, না, ঠিক আছে, কিন্তু জিনিসটা রাস্তা এটা তো সব সময়, সব সময় এটা এভরি ইয়ার এই রাস্তাটা নষ্ট হয়। আমি যে আপনারা স্পট দেখাইছি, যে স্যাংশন অ্যামাউন্ট আছে ওটার ভিতরে করতেই হবে। এটাই টিআরডিএ কিংবা NRDA strict guideline. এটা ছাড়া কোনো কিছু হবে না। এক্সট্রা ফান্ড এটা আইবো নি আইতো না, এটা দেখে লাভ নেই। দেখে লাভ নেই। ওটা কিন্তু সেম পিরিয়ডের স্যাংশন ওয়ার্ক। আমাদের তো রাস্তাটা তো আমরা neat and clean করে রেখেছি, সেম নেচারের ওয়ার্ক, সেই সেম স্ট্যান্ডার্ড। তাইলে? তাহলে এটা এইভাবে না, না, জিনিসটা হইছে ট্রাফিক তো সেম না। মেইনটেনেন্সটা ঠিক করতে হবে। না, না, অবশ্যই। টাইমলি যদি আপনি sure obo, aini yagra khe chini executive engineer PWD, jang khe Debrang khe bai khe bo HSCL ni general manager. Khe miya khe ang chithi swimo dingyo no, tini joint visit khe paiha. Khe joint visit khe paiye chwng bo Doja to Anando Bazar lama naiha. Khe naiye robo je bo lama khe ta o HSCL ni yak o, state government thing phaiya kho, amo HSCL ni manager pho phaiha, khe bo lama no chwng snaknaima hiye ang brang no saha, khe abo dino brang, apne ei January theke start korben naki? Bung chesta khenai January ni bisingo bo lama no repairing khenai. Amo ye bo lama khe ar se, bo lama khe state government thing pho sokya kho HSCL ni yak o se. Amo ye PWD rok tangni pho khe tangla maya. Mami khe bo HSCL ni yak o. Khe brani khe bo last te 2 years tongkho maintenance ni bo ya. Amo ye tini ro HSCL ni manager ake executive no pho twiha. Bo lama no, bo lama chwng sio, bo chini Kanchanpur 60 number constituency ni lifeline. Abo chwng chesta khe tongo, ang chesta khe tongo bo lama no jemsa jora khe, kaham khe khe man bo ya. Amo ye nang mchidi bo lama le ta o HSCL ni under o sei, brang hand over kheya khe, PWD no hand over kheya khe PWD pho samung tang maya. Amo ye se tini chwng joint visit khe report khe riye January ni last bisingo bung raisa nai hingo. Amo asa kheo, khe ang phano bono taha monitor khenai, chini executive phano tongo monitor khenai amo khaksa. রাস্তাটা যে honourable MLA সাহেবের সাথে ভিজিট করলাম আজকে, রাস্তাটার বেশ কিছু পোর্শন খুব খারাপ হয়ে আছে। আমরা এটা চেষ্টা করবো তাড়াতাড়ি যে রিপেয়ারিংটা ধরার জন্য। আপনার For the interest of public. কোম্পানির নামটা? General manager HSCL.